ขอแสดงความยินดีนำกับการที่เป็นพันธมิตรที่ดี อ๊ะอายกับน้องฮักแพง ครบฮอบ 1 ปี เอฟซีพากันดีใจ แสดงความยินดีกันยกใหญ่ กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อย เจ เบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับฟากฝั่งสองศิลปิน สองวง เป็นดาวเด่นดวงใหม่ประดับวงการหมอลำก็ว่าได้ บ่ว่าจะเป็นฮักแพงและกะน้องอ๊ะอายเนาะ เมื่อ 13 ชั่วโมงที่ผ่านมานี่ เห็นฮักแพงออกมาโพสต์เคลื่อนไหวเนาะ ถึงการเป็นพันธมิตร ถึงการเป็นเพื่อนกัน เวลาเฮากดเป็นเพื่อนกันแล้วครบฮอบ 1 ปี มันก็จะแจ้งเตือนปุ๊บ เอื้อยฮักแพงก็เอาตัวนั้นมาลงเนาะ แล้วก็จะมีเอฟซีทั้งสองฟากฝั่ง บ่ว่าจะเป็นน้องอ๊ะอาย แล้วก็น้องฮักแพง เข้าไปแสดงความคิดความเห็นอยู่ในกล่องคอมเมนต์ต่างๆ นานาเนาะ ก่อนจะไปลงลึกเรื่องนั้น เจ เบาลาวขอทักทายสบายดี ปัจจุบันนี้อยู่ฝั่งไทยเด้อ อยู่น้ำโขงฝั่งไทย แต่ว่ายังอยู่ในผืนแผ่นดินประเทศลาวอยู่เนาะ ก็คือเจ เบาลาวเดินทางมาสู่แขวงไชยบุรี อยู่ที่เมืองชนะคาม และจุดที่ บ่แม่นชนะคามเนาะ อยู่ที่เมืองปากลาย เมืองปากลายนี่ติดกับเมืองแก่นท้าว และเมืองแก่นท้าวนี่เป็นเมืองชายแดน ติดจอดกันกับ อันน่า เขาเอิ้นว่าหยัง จังหวัดน่านบ่ ท่านผู้ชมเนาะ จังหวัดน่าน มีเพียงแต่สายแม่น้ำเหืองขวางกั้น แต่ว่าอยู่ติดริมฝั่งโขง อยากให้ทุกคนเบิ่งบรรยากาศก่อนว่า ริมฝั่งโขงหม่องเจ เบาลาวพัก มันจะมีความสวยความงามคือแนวใด มาให้ทุกคนได้เบิ่งนำกัน แล้วจึงมาพ้อกันในช่วงเกี่ยวกับข้อมูลเชิงลึกของน้องฮักแพงกับน้องอ๊ะอายเนาะ เนี่ย อุ้ย อยู่ทางนครหลวงเวียงจันทน์ อยู่ทางใต้ ถ้าไปหลวงพระบางก็ขึ้นไปนี่ อยู่หั่นก็เห็นคนกำลังหาปูหาปลาอยู่ เห็นบ่ท่านผู้ชม นี่ คนหาปลาเนาะ อันน้อยๆ อยู่นี่ เห็นบ่ เห็นบ่ นี่ อันนี้ก็คือภาพบรรยากาศหม่องที่เจ เบาลาวพัก ดนๆ จะมีโอกาสออกมาเวียกนอก ออกมานอกสถานที่ ซึ่งห่างจากนครหลวงเวียงจันทน์ก็ประมาณ 300 กว่าเด้ ท่านผู้ชม 300 กว่ากิโลเนาะ กลับคืนมาสู่หัวข้อหลักของพวกเฮาซะเนาะ มื้อวานนี้เจ เบาลาวก็บ่มีเวลาเฮ็ดคลิปเนาะ ส่วนจะได้เฮ็ดคลิปก็ตกเอาตอนมืดๆ ค่ำๆ ได้เฮ็ดแต่คลิปเดียว อยู่ในวงการหมอลำนี่ พวกเฮาก็จะฮู้จักกันดี ส่วนใหญ่แล้วศิลปินนักร้องก็ค่อนข้างว่าบ่ค่อยเป็นมิตรต่อกัน ท่านผู้ชม ย้านลื่น ย้านเหลือ ย้านผู้นั้นได้ดีกว่า ย้านผู้นี้ได้ดีกว่า คันวงฮับเอาคนใหม่มาก็สิย้านแต่คนใหม่มาถมทับคนเก่า คิดไปต่างๆ นานา นอกจากตัวศิลปินคิดแล้ว จะมีบรรดาเอฟซีแฟนคลับนั่นแหละตัวดีที่จะพากันคิด แต่ว่าทั้งน้องฮักแพงกับน้องอ๊ะอายสองคนนี่ เขาบ่มีแนวคิดที่แบบนั้นเลย ท่านผู้ชมเนาะ มีอิหยังเขาช่วยเหลือกันมาโดยตลอด ถึงแม้นว่าสองคนนี้บ่ได้อยู่ในวงเดียวกัน สองคนนี้อยู่คนละวง แต่ว่าเขาได้สอดส่อง ได้สังเกตการณ์ ได้ติดตามข้อมูลข่าวสารระหว่างกันและกันตลอด เขาสองคนนี้มีการติดตามข้อมูลข่าวสาร บ่ว่าจะเป็นฮักแพง เกิดอิหยังขึ้นกับฮักแพง อ๊ะอายก็จะเข้าไปคอมเมนต์ และก็ให้กำลังอกกำลังใจ เกิดหยังขึ้นกับน้องอ๊ะอาย ฮักแพงก็จะเข้ามาแชร์ แล้วก็ให้กำลังอกกำลังใจ เป็นต้นแม่น ช่วงน้องอ๊ะอายปล่อยเพลงบ่ อิหยังต่างๆ เอื้อยฮักแพงก็ช่วยแชร์ เข้ามาคอมเมนต์ อันนี้มันคือความฮักความแพง ปกติแล้วคันเห็นศิลปินหลายคนนะ จะบ่แชร์ จะบ่เข้าไปกล่าวหยังอยู่ในคอมเมนต์ เพราะย้านหมู่โด่ง ย้านหมู่ดังกว่าตนเอง หลังจากที่เฮาเห็นแบบนี้แล้วหั้นนะ เฮาเห็นเอื้อยฮักแพงเป็นผู้โพสต์แบบนี้ว่า เป็นเพื่อนกันมาครบฮอบ 1 ปี แล้วก็มีบรรดาเอฟซีแฟนคลับของน้องอ๊ะอาย น้องฮักแพง เข้าไปคอมเมนต์ก็หลายเติบ หนึ่งในนั้นเขาก็คอมเมนต์ว่า สู้ๆ เด้อลูก ว่าซั่นน่ะ พยายามเด้อลูก ให้เก่งๆ คือเอื้อยฮักแพง ยอมฮับว่าฮักแพงนี่บ่ทันมีเพลงเป็นของตนเอง แต่ว่าเรื่องความโด่งความดัง และก็ความสามารถก็มีหลาย ความสามารถนี่ก็หลายกว่าน้องอาอาย เพราะอาอายยังเป็นเด็กน้อยอยู่ ฮักแพงนี่จะก้าวเข้าสู่วัยผู้ใหญ่แล้ว ถึงแม้นว่าน้องอาอายถือว่าประสบผลสำเร็จแล้ว มีเพลงเป็นของตนเอง มีอิหยังเป็นของตนเอง มีอัลบั้มเป็นของตนเอง แต่ว่าเรื่องความสามารถยังจะต้องอาจเฮียนฮู้บางสิ่งบางอย่างกับเอื้อยฮักแพง เป็นต้นเรื่องการฟ้อน การร้อง การลำเนาะ แต่ว่าน้องอาอายก็ว่าขี้ร้าย บ่ขี้ร้ายใด๋ บ่ขี้ร้าย แต่ถามว่าดีบ่ ก็บ่ถึงขั้นดีเลิศที่สุด เพราะอายุเพียงแต่ส่ำนี้ และนางเฮ็ดได้ส่ำนี้ก็ถือว่าโอเคหลาย แต่ว่าถึงจั่งใดก็ตาม เด็กน้อยก็คือเด็กน้อย จะเอาไปเปรียบเทียบหรือเอาไปสู้กับผู้ใหญ่ มันก็คงเป็นไปบ่ได้ แต่สิ่งที่เจบ่าวลาวเว้าแล้วก็ยกตัวอย่างมานี่ก็อยากให้ทุกคนเนาะ คนเฮาการเฮียนบ่มีวันสิ้นสุด บ่ว่าจะเฮียนนำเอื้อยฮักแพงหรือเฮียนนำผู้อื่นต่างๆ ก็สามารถเฮียนฮู้ได้ อย่าสู่ไปเว้าว่าตัวเองเป็นน้ำเต็มแก้ว กูฮู้หมดแล้ว กูฉลาดหมดแล้ว บ่ต้องไปคิดแนวนั้นเนาะ เฮาฮู้ เฮาเฮ็ดได้ เฮาเป็น แต่เฮาก็อย่าสู่ว่าเฮาเป็น เฮาเบิ่งคนอื่นไปซะก่อน บางทีมันอาจจะมีจุดใดจุดหนึ่ง เฮาอาจจะเอาของเขามาเก็บมาปรับปรุง เฮาก็เป็นได้ เพราะฉะนั้นนะ อาอายอยู่กับเอื้อยฮักแพง เขาเอิ้นว่า ศึกษาเฮียนฮู้ เป็นพันธมิตร เป็นเพื่อนที่ดีนำเอื้อย อาจจะได้สิ่งดีๆ จากเอื้อยกลับเข้ามาพัฒนาตนเองก็เป็นได้ บางคนก็จนมาคอมเมนต์ โอ้ย เสียดายเนาะ ที่บ่ได้อยู่นำกัน อยากให้สองคนนี้มาอยู่นำกันเด้ ท่านผู้ชม มันก็คงเป็นไปได้ยาก เพราะฮักแพงก็เซ็นสัญญาอยู่กับสาวน้อยก็ 9 ปี ส่วนน้องอาอายก็บ่สามารถออกจากแสงวิหกไป 100 เปอร์เซ็นต์อยู่แล้ว เพราะว่าเป็นลูกฮักลูกแพง เป็นรุ่นสืบทอดของวงแสงวิหก บ่สามารถออกไปไสได้นะ ก็ต้องรอท่าว่าสัญญา 9 ปีของเอื้อยฮักแพง ถ้าหากว่าจบลงบ่สามารถสานต่ออยู่นี่ได้ ก็อาจจะเป็นไปได้เนาะ ปัจจุบันนี้น้องฮักแพงก็ใช้ชีวิตอยู่ในวงนี้ก็ไป 2 ปีแล้ว ก็ยังสิยังเหลือแต่ประมาณ 7 ปีบ่ ท่านผู้ชมเนาะ อันนี้ก็คือเรื่องราวเป็นพันธมิตร เป็นคนฮักคนแพงอยู่ในวงการเดียวกัน ที่บ่หักหลังซังเบี่ยง บ่รังเกียจกัน ระหว่างสองศิลปิน สองค่าย สองวง คือฮักแพงและก็น้องอาอายนั่นเองเนาะ ต้องขอแสดงความยินดี ขอให้พวกเจ้าสองคนฮักหอมกันแบบนี้ตลอดไป มีอิหยังให้ช่วยเหลือกัน บ่ว่าผู้ใดเจอดราม่าทางโลกโซเชียล ก็ให้ช่วยเหลือกัน ให้ส่งกำลังแรงใจแบบเดียวที่พวกเจ้าเคยเฮ็ดมาเนาะ ท่านผู้ชมเนาะ คลิปนี้ก็น่าจะขอฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้าเนาะ โอ้ อย่าลืมเนาะ ไผมีคำคิดคำเห็น คำตำหนิติชม อยากส่งข่าวส่งข่าว ก็ส่งมาใต้คอมเมนต์ได้เด้อ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี